산자들의 발길이 끊긴 깊은 밤, 원한서린 손길들이 어둠 속에서 눈을 뜹니다. 짙은 안개 너머 죄 없는 영혼들은 검은 족소에 묶여 어디론가 사라지고 있었습니다. 그리고 그들을 지켜보는 인간도 짐승도 아닌 붉은 눈의 존재가 있었습니다. 악을 삼켜야만 살 수 있는 그는 차가운 푸른 불꽃으로 놈들을 멸합니다. 하지만 작은 소녀의 눈에 비친 그의 진짜 모습은 두려운 맹수의 그림자였습니다. 과거의 업보는 그를 끊임없이 짓누르고 탐욕스러운 사냥꾼의 총구는 숨통을 조여옵니다. 더 이상 물러설 곳 없는 벼랑 끝, 절망이 두 사람을 삼키려던 그때. 폭주하던 짐승을 멈춰 세운 건 소녀의 작은 손길과 눈물이었습니다. 비로소 그는 깨닫습니다. 지켜야 할 것이 생겼을 때 진정한 신이 될 수 있음을. 이것은 창귀를 삼키고 비로소 진정한 산신으로 거듭난 어느 백호의 이야기입니다. 신비로운 지식의 경계에 오신 것을 환영합니다. 이 고서들 속에 숨겨진 마법을 발견해 보세요. 옛 어른들은 말씀하셨습니다. 호랑이에게 물려 죽은 귀신, 창귀를 조심하라고 말이죠. 이 가련하고도 끔찍한 영혼들은 죽어서도 저승으로 가지 못하고 호랑이의 노예가 됩니다. 그들은 굶주린 호랑이를 위해 살아있는 사람을 홀려 산으로 유인한다고 합니다. 가족의 목소리로, 연인의 얼굴로, 그렇게 그들은 또 다른 희생양을 찾아 밤거리를 배회합니다. 여기 그 슬픈 업보의 사슬을 끊기 위해 스스로 지옥으로 걸어들어온 어느 하얀 짐승의 이야기가 있습니다. 조선 중기, 강원도 깊은 산골의 한 마을. 이곳에는 해가 지면 절대로 문 밖을 나서지 말라는 금기가 있었습니다. 하지만 금기는 깨지라고 있는 법일까요? 밤마다 산에서 들려오는 이리 오너라, 이리 오너라 하는 구슬픈 노랫소리에 홀려 사람들은 하나둘씩 몽유병 환자처럼 산으로 사라졌습니다. 돌아오는 것은 오직 달기갈기 찢겨진 피 묻은 옷가지뿐. 마을은 공포와 죽음의 냄새로 진동하고 있었습니다. 모두가 숨죽여 떨던 그날 밤, 기이할 정도로 하얀 사내 하나가 마을에 나타났습니다. 이름도 출신도 알 수 없는 그를 사람들은 그저 산이라 불렀습니다. 그는 마치 세상의 때가 묻지 않은 눈처럼 창백했으나 그의 주변에는 서늘하다 못해 베일 듯한 살기가 감돌았습니다. 그는 지붕 위에 위태롭게 앉아 창귀들이 득실거리는 산을 말없이 내려다볼 뿐이었습니다. 피냄새가 역하구나. 너무 많이 먹어치웠어. 그가 움직인 것은 찰나였습니다. 인간의 속도라고는 믿을 수 없는 움직임. 굶주린 창귀가 산 사람의 목을 물어뜯으려던 그 순간, 하얀 사내의 소나귀가 악귀의 목덜미를 낚아챘습니다. 그의 손끝에서 피어오른 것은 뜨거운 불이 아니었습니다. 영혼을 태우는 차가운 푸른 불꽃. 사내는 망설임 없이 하지만 고통스러운 표정으로 악귀들을 하나씩 지워나갔습니다. 마치 하기 싫을 숙제를 억지로 끝내려는 아이처럼 말이죠. 마을 사람들은 그를 영웅이라 칭송했지만 남다른 눈을 가진 무당의 딸, 어린 연희는 보았습니다. 달빛 아래 비친 그 사나의 그림자.
그것은 사람의 것이 아니었습니다. 집채만한 덩치, 날카로운 발톱, 그리고 위험 넘치는 꼬리. 그렇습니다. 그는 사람이 아니었습니다. 이 산의 주인이자 산신, 산군이라 불리던 백호. 그것이 하얀 사나이의 진짜 모습이었습니다. 산군님? 하지만 영물인 백호가 어찌하여 인간의 모습으로 귀신을 잡고 있는 것일까요? 그 의문은 숲의 가장 깊은 어둠 속에서 풀렸습니다. 수백의 창귀를 거느린 우두머리, 대귀의 등장. 그는 과거 산군이 실수로 물어 죽인 인간이었습니다. 영물의 살생은 금기시되었으나 순간의 분노를 참지 못해 저지른 죄. 그 한 번의 실수가 산 전체를 집어삼키는 괴물을 만들어낸 것입니다. 그렇기에 이것은 사냥이 아니었습니다. 자신이 저지른 죄를 씻기 위한 처절한 속죄였습니다. 부거라, 네 놈이 만든 결과다. 나를 이렇게 만든 건 바로 너야. 죄책감엔 가장 강력한 족쇄였습니다. 대귀의 조롱 섞인 외침에 백호의 마음이 흔들렸습니다. 그 틈을 타 수백 마리의 창귀들이 그를 덮쳤습니다. 순백의 옷은 붉은 피로 물들었고 고귀했던 산신의 눈동자는 분노로 인해 핏빛으로 변해갔습니다. 이대로 폭주한다면 그는 산신이 아는 또 하나의 재앙이 될 운명이었습니다. 지켜보던 연희의 비명소리가 아니었다면 말이죠. 안 돼요! 소녀의 외침이 짐승의 이성을 붙잡았습니다. 그는 깨달았습니다. 폭력으로는 이 업보를 끊을 수 없음을, 피는 피를 부를 뿐이라는 것을. 그는 날카로운 손톱을 거두고 자신을 죽이려 달려드는 끔찍한 악기를 향해 두 팔을 벌렸습니다. 그리고 꽉 안았습니다. 마치 칭얼거리는 아이를 달래는 어비처럼. 오래전 자신의 이빨에 뚫려 죽어가던 그 인간에게 하지 못했던 사과를 하듯이. 미안하다. 이제 그만. 함께 가자. 그것은 파괴가 아니었습니다. 백호는 자신의 생명과도 같은 영혼의 구슬을 스스로 깨뜨렸습니다. 천년을 수련해야 얻을 수 있다는 산신의 힘이 눈부신 하얀 빛이 되어 어둠을 집어삼켰습니다. 대귀의 흉측한 형상은 빛 속에서 녹아내렸고 산에 묶여있던 수많은 참귀들은 하얀 나비가 되어 하늘로 날아올랐습니다. 그 빛은 너무나 따뜻해서 보는 이들의 눈물마저 흐르게 만들었습니다. 잘 가시게. 긴 밤을 지배했던 악몽이 끝났습니다. 숲은 다시 고요를 되찾았습니다. 긴 싸움 끝에 남은 것은 승리의 환호가 아닌 묵직한 침묵이었습니다. 모든 원한을 받아낸 산신의 어깨는 금방이라도 부서질 듯 위태로워 보였습니다. 그때 차갑게 식어가는 신의 손을 잡은 건 아주 작은 온기였습니다. 두려움을 이겨낸 소녀의 손길은 그 어떤 주술보다 강력한 위로가 되어 상처 입은 신의 마음을 어루만졌습니다. 밤새 숲을 뒤흔들던 비바람이 멈추고 하늘이 열리며 맑은 새벽빛이 내려앉았습니다. 빛은 어둠을 몰아내고 비는 지난밤의 악몽을 깨끗이 씻어내렸습니다. 산은 다시 고요를 되찾았습니다. 하지만 이제 그는 혼자가 아닙니다. 죄책감이라는 긴 터널을 지나온 그는 이제 새로운 인연과 함께 다시 산을 지킬 것입니다. 상구님, 같이 가요! 같이! 이것은 창귀를 삼키고 비로소 진정한 산신으로 거듭난 어느 백호의 이야기입니다. 바람이 멈춘 숲과 달리
인간 세상에는 비릿한 욕망의 바람이 불기 시작했습니다. 산의 주인을 잡는 자, 평생의 부귀를 누리리라. 헛변 소문은 탐욕스러운 이들을 불나방처럼 불러 모았습니다. 그리고 그 중에는 돈이 아닌 피 냄새를 맡고 찾아온 진짜 사냥꾼도 있었습니다. 차쿠 갑사의 전설, 사냥꾼 곽. 그가 걸을 때마다 묵직한 쇠 냄새와 화약 냄새가 진동했습니다. 그림이 틀렸군. 그는 알고 있었습니다. 자신이 쫓는 것은 단순한 짐승이 아니라 신이라 불리는 존재임을. 숲의 주인은 본능적으로 느꼈습니다. 여태껏 겪어본 적 없는 차갑고 집요한 살기가 자신의 보금자리를 향해 다가오고 있음을. 찾았다. 금기는 깨졌고 사냥은 시작되었습니다. 평화는 생각보다 짧았습니다. 산은 언제나 말이 없습니다. 그저 들이마시면 폐부를 찌르는 차가운 공기와 살을 내는 바람으로 불청객을 거부할 뿐이죠. 차쿠 갑사, 범을 잡기 위해 목숨을 건 이들. 하지만 오늘 그들이 쫓는 것은 단순한 짐승이 아니었습니다. 그것은 산의 주인이자 감히 인간이 겨눠서는 안 될 신이었습니다. 공기의 흐름이 바뀌었습니다. 살기가 아닌 압도적인 위압감. 녀석이 모습을 드러내자 사냥꾼들의 본능이 먼저 비명을 질렀습니다. 도망쳐야 한다고. 하지만 방어쇠를 당길 수 있는 자는 아무도 없었습니다. 공포는 사람을 얼어붙게 만드니까요. 쏴. 오지마, 오지마. 소녀는 알고 있었습니다. 이곳은 인간의 법도가 통하지 않는 곳. 이 선을 넘는 순간 사냥이 시작되는 것은 인간 쪽이라는 것을요. 짐승과 인간, 신과 필멸자, 그 아슬아슬한 경계에 소녀가 서 있었습니다. 그녀는 사냥꾼들을 막아서는 방패이자 분노한 산신을 달래는 유일한 재물이었습니다. 비켜라. 저건 돈덩어리야. 총성은 울렸고 금기는 깨졌습니다. 어리석은 욕망이 쏘아올린 탄환은 신의 심장이 아닌 그들의 파멸을 향해 날아갔습니다. 이제 진짜 사냥이 시작됩니다. 침묵은 짧았고 대가는 가혹했습니다. 인간이 만든 쇠붙이는 신의 가죽을 뚫기는커녕 닿기도 전에 바스라졌습니다. 그것은 사냥 실패가 아니었습니다. 이 숲이 저 거대한 존재가 인간의 오만함을 거부한 것이었죠. 순식간에 먹이사슬이 뒤집혔습니다. 방금 전까지 포식자였던 자들은 이제 도망칠 곳 없는 쥐 신세가 되었습니다. 총을 든 손은 무거워졌고 다리는 공포의 뿌리를 내렸습니다. 산 전체가 하나의 입이 되어 그들을 삼키려 하고 있었습니다. 비명과 선혈이 낭자한 지옥도 속에서 오직 한 아이만이 안전했습니다. 하지만 소녀는 알고 있었습니다. 저들의 탐욕이 불러온 이 재앙을 멈출 수 있는 건 총칼이 아니라 오직 자신의 목소리뿐이라는 것을요. 그만해! 그만하라고! 성난 신의 분노를 뚫고 들어간 단 한마디. 태고의 맹수와 인간의 아이. 두 존재 사이에는 아주 오래된 피보다 진한 약속이 흐르고 있었습니다. 허나 이미 엎질러진 피냄새는 너무나 짙었습니다. 신은 재물을 취했고 숲은 다시 닫혔습니다. 어리석은 자들에게 남겨진 건 영원히 끝나지 않을 것 같은 차가운 밤뿐. 이제 소녀는 인간의 세상이 아닌 신의 영역으로 끌려 들어갔습니다. 그곳에서 기다리는 것이 구원일지 또 다른 파멸일지는 아직 아무도 모릅니다. 경계를 넘는 순간 세상의 모든 소음이 사라졌습니다.
살을 내는 눈보라도, 코를 찌르던 비릿한 피냄새도 마치 한바탕 꾼 악몽처럼 흩어졌습니다. 이곳은 인간의 시간이 흐르지 않는 곳, 오직 산의 주인만이 허락된 금지된 성역이었습니다. 이 숲의 나무들은 천년의 시간을 기억하고 바위 틈의 핀 꽃들은 영혼의 빛을 머금고 있었습니다. 인간의 발길이 닿지 않은 태고의 숲. 분노했던 산신은 그제야 긴장을 풀고 가장 깊고 은밀한 자신의 정원으로 돌아왔습니다. 안전함을 확인한 짐승은 날카로운 이빨과 발톱을 거두었습니다. 압도적인 위용을 자랑하던 거대한 육신이 빛이 되어 흩어지고 그 자리에는 다시 고독하고 창백한 사내 하나가 남았습니다. 신에서 인간으로 가장 무방비하고 지친 본연의 모습으로 돌아온 것입니다. 그는 소녀를 똑바로 쳐다보지 못했습니다. 자신의 폭주하는 모습이 아이에게 심었을 공포가 두려웠기 때문입니다. 하지만 아이의 숨길은 망설임이 없었습니다. 소녀에게 그는 괴물이 아니었습니다. 그저 아픈 상처를 참고 묵묵히 자신을 업고 달려온 고마운 등이었을 뿐입니다. 이제 아무도 울 찾지 못할 거야. 그것은 완전한 고립이자 완벽한 보호였습니다. 탐욕스러운 인간들의 손길이 닿을 수 없는 곳. 그렇게 두 사람은 세상과 단절된 채 기약 없는 신의 시간 속에 갇히게 되었습니다. 그 한마디를 끝으로 그를 지탱하던 마지막 끈이 끊어졌습니다. 신의 권능을 잃은 육체는 쏟아지는 고통과 피로를 더 이상 견딜 수 없었습니다. 천하를 호령하던 산신이 작은 아이의 무릎 아래로 힘없이 무너져 내렸습니다. 아이는 울지 않았습니다. 울고 있을 시간조차 아까웠기 때문입니다. 고사리 같은 손으로 흙투성이가 된 남자의 얼굴을 닦고 차가워진 손을 자신의 온기로 끊임없이 비벼댔습니다. 지금 이 순간 이 거대한 숲에서 그를 지킬 수 있는 건 오직 소녀뿐이었으니까요. 길고 길었던 밤이 지나고 세상과 단절된 이 숲에도 어김없이 아침이 찾아왔습니다. 탐욕과 비명으로 얼룩진 바깥 세상과는 달리 이곳의 아침은 태초의 순수함을 그대로 간직하고 있었습니다. 그는 여전히 깊은 잠에 빠져 있습니다. 항상 곤두서 있던 신경도 누군가를 해치려던 발톱도 모두 거둔 채 그저 따스한 햇볕을 즐기는 커다란 고양이처럼 보일 뿐입니다. 지금 이 순간만큼은 그가 재앙이라 불리던 신이라는 사실조차 잊게 만듭니다. 반면 작은 소녀의 아침은 분주합니다. 밤새 한숨도 자지 못했지만 아이의 눈은 생기로 반짝입니다. 자신을 위해 모든 것에 걸었던 이를 위해 이제는 자신이 무언가를 할 수 있다는 기쁨이 아이를 움직이게 합니다. 피냄새를 맡고 도망치던 짐승들도 이제는 호기심 어린 눈으로 두 이방인을 바라봅니다. 숲은 그들을 침입자가 아닌 품어야 할 새로운 가족으로 받아들이기 시작했습니다. 그토록 찾아 헤매던 평화가 바로 이곳에 있었습니다. 더 이상 쫓기지 않아도 되는 곳, 누구도 찾을 수 없는 신의 정원. 그렇게 두 사람은 세상의 시간을 뒤로 한 채 둘만의 영원하고도 고요한 안식처로 걸어 들어갔습니다. 숲은 스스로 거대한 안개의 성벽을 쌓아 올렸습니다. 세상의 모든 소음과 비명, 그리고 그들을 쫓던 탐욕스러운 시선들은 이 하얀 장막 너머로 영원히 추방되었습니다. 이제 이곳은 지도상에는 존재하지 않는 오직 두 사람만을 위해 허락된 성역입니다. 바깥 세상의 시간은 빠르게 흐르겠지만 이곳의 시간은 마치 꿀처럼 느리고 달콤하게 흐릅니다. 쫓기지 않아도 되는 삶, 내일을 걱정하지 않아도 되는 하루.
소녀는 난생 처음으로 여유라는 낯선 행복을 맛봅니다. 긴 잠에서 깨어난 그가 가장 먼저 마주한 것은 창이 아닌 따스한 햇살이었고 적의가 아닌 소녀의 맑은 눈동자였습니다. 그 어떤 언어보다 깊은 신뢰가 두 사람의 시선 사이를 조용히 오갑니다. 괴물이라 불렸던 사내와 재물이라 불렸던 소녀. 세상이 버린 두 존재는 이제 서로에게 유일한 세상이 되었습니다. 굳이 말하지 않아도 알 수 있습니다. 이 숲이 다하는 날까지 두 사람은 결코 떨어지지 않을 것임을. 그렇게 신의 정원 문은 닫혔습니다. 누구도 찾을 수 없는 그곳에서 전설보다 더 아름다운 그들의 진짜 이야기가 이제 막 시작되려 합니다. 숲의 심장부에는 아주 오래된 기억이 잠들어 있었습니다. 사람들의 발길이 끊긴 지 수백 년, 오직 바람과 달빛만이 드나들던 낡은 신당. 그곳은 마치 처음부터 이 날을 예견한 듯 지친 두 여행자를 위해 조용히 자리를 비워두고 있었습니다. 굶주림을 채우기 위해 사냥을 할 필요도 목마름을 달래기 위해 흙탕물을 뒤질 필요도 없었습니다. 숲은 그들을 침입자가 아닌 귀한 손님으로 대접합니다. 나뭇가지마다 매달린 달콤한 열매들은 이 숲이 그들에게 건네는 환영의 인사였습니다. 비단 금찜도 화려한 가구도 없었지만 두 사람에게는 그것으로 충분했습니다. 켜켜이 쌓인 세월의 먼지를 털어내자 차가웠던 빈집은 금세 사람의 온기로 채워지기 시작합니다. 이것은 그들이 생애 처음으로 가져보는 우리 집이라는 낯설고도 벅찬 단어였습니다. 어둠이 느리면 공포가 시작되던 지난 날들과 달리 이곳의 밤은 어머니의 품처럼 아늑하기만 합니다. 어디선가 들려오는 풀벌레 소리는 자장가가 되고 타오르는 모닥불은 그들의 꿈을 따뜻하게 데워줍니다. 누군가가 들이닥칠까봐 귀를 기울이지 않아도 되는 밤. 참으로 오랜만에 찾아온 두려움 없는 어둠입니다. 그렇게 두 사람은 깊고 달콤한 잠 속으로 빠져듭니다. 내일 눈을 뜨면 또다시 도망쳐야 할 길이 아닌 함께 가꾸어 갈 평화로운 일상이 기다리고 있을 것입니다. 길었던 겨울이 가고 마침내 그들의 봄이 시작되었습니다. 길었던 밤이 물러가고 이 숲에도 어김없이 아침이 찾아왔습니다. 하지만 오늘 비추는 햇살은 어제까지 그들이 쫓기듯 맞이했던 그 볕과는 달랐습니다. 그것은 마치 세상이 다시 태어난 듯 티 없이 맑고 투명한 태초의 빛이었습니다. 눈을 뜨자마자 도망칠 채비를 하지 않아도 되는 아침. 누군가의 인기척에 소스라치게 놀라지 않아도 되는 기상. 두 사람에게는 아직 이 평온함이 꿈만 같습니다. 하지만 뺨에 닿는 따스한 온기는 말해줍니다. 이것은 꿈이 아니라 앞으로 매일 마주하게 될 당신들의 현실이라고. 이곳에서의 시간은 바깥 세상보다 느리게 흐릅니다. 흐르는 물에 근심을 씻어내고 불어오는 바람에 지난날의 상처를 말립니다. 탐욕도 경쟁도 없는 이 숲에서 두 사람은 비로소 아이처럼 웃고 짐승처럼 뛰어놉니다. 존재하는 것만으로도 축복이 되는 삶이 시작된 것입니다. 어느새 숲은 완연한 봄의 옷을 입었습니다. 메말랐던 가지에는 생명이 움트고 얼어붙었던 땅에는 희망이 피어난다. 그들이 걷는 길마다 꽃비가 내립니다. 마치 숲이 그들의 새로운 앞날을 축복하듯 가장 화려한 춤을 추고 있습니다. 더 이상 내일은 두렵지 않습니다. 함께이기에 견뎌냈고 함께이기에 도달한 이곳.
두 사람의 여행은 여기서 잠시 멈추지만 행복한 이야기는 이제부터가 진짜 시작입니다. 이 아름다운 숲에서 그들은 영원히 오늘 같은 봄날을 살아갈 것입니다. 시간은 누구에게나 공평하게 흐릅니다. 이 깊은 숲 속에도 수십 번의 계절이 다녀갔습니다. 푸르던 잎은 붉게 물들고 차가운 눈은 다시 꽃비가 되어 내리기를 반복했습니다. 그렇게 세월은 켜켜이 쌓여 두 사람의 보금자리를 더욱 단단하게 다져내었습니다. 세상으로 향하던 길은 숲이 지워버렸습니다. 바깥 세상은 두 사람을 사라진 전설이라 부르며 서서히 잊어갔고 두 사람 역시 소란스러운 세상을 기억 속에서 지웠습니다. 서로가 서로에게 온전한 세상이었기에 그들에게는 그 어떤 타인의 방문도 필요치 않았습니다. 소년 같던 짐승은 숲의 현자가 되었고 수줍던 소년은 강인한 여인이 되었습니다. 육신에는 세월의 나이테가 새겨졌으나 서로를 바라보는 그 눈빛만은 처음 만났던 그 겨울날처럼 여전히 맑고 뜨겁습니다. 사랑은 늙지 않습니다. 그저 깊어질 뿐입니다. 어떤 이들은 말합니다. 이 숲에 바람이 불면 백호의 낮은 울음소리와 소녀의 웃음소리가 들려온다고. 그것이 바람의 장난인지 숲의 기억인지는 알 수 없습니다. 하지만 분명한 것은 그들은 여전히 이곳에 존재한다는 것입니다. 가장 추웠던 겨울에 만나 가장 따뜻한 봄을 완성한 두 사람. 이 숲이 존재하는 한 백호와 소녀의 이야기는 끝나지 않고 영원히 이곳의 봄날로 머물 것입니다. 부디 오랫동안 안녕히.